옛날 자연 상태라는 작은 마을에서는 사람들끼리 평등하고 자유롭게 살았습니다. 어느 날 재산이라는 새로운 사람이 나타나 사과 한 개로 나무 두 그루를 교환하자고 제안했습니다. 마을 사람들은 이를 수용하고 재산이는 점차 과일나무를 독차지하게 되었고 마을 사람들은 불만을 품게 되었습니다. 그러던 중 마을의 현자 루소 할아버지가 나타나 모두가 동의할 수 있는 새로운 약속을 제안했습니다. 마을 사람들은 모여 새로운 법칙을 만들고 서로의 자유와 평등을 존중하며 살아가기로 했습니다. 그 결과 마을은 다시 평온해졌고 재산이도 함께 나누며 행복하게 살게 되었습니다. 이 이야기는 공동의 의지를 존중하며 지혜롭게 살아가는 것이 중요하다는 교훈을 남겼습니다.